피곤한 날은 왜 코를 더 많이 골까요? 그 이유 과학적으로 밝혀드립니다. 피곤한 날 코골이가 심해지는 이유 1분 안에 알려드릴게요. 첫째, 목 근육이 더 이완됩니다. 피곤하면 깊은 잠으로 빨리 빠지는데 그때 기도 주변 근육도 축 늘어져서 공기 통로가 좁아져요. 둘째, 호흡 조절 능력 약화. 몸이 지쳐서 뇌가 호흡 패턴까지 제대로 관리 못하면 공기 흐름이 불안정해져서 코골이가 더 심해집니다. 셋째, 자세를 안 바꿔요. 피곤한 날은 그대로 누워 자는데 특히 천장을 보고 자면 코골기 딱 좋은 자세. 게다가 술이나 야식까지 곁들였다면 기도는 더 좁아지고 코골이는 더 커집니다. 코골이 단순 피로 신호일 수도 있지만 지속되면 건강 적신호일 수 있어요. 구독과 좋아요로 건강 꿀팁 계속 받아가세요.